އައްސަލާމު ޢަލައިކުމް. ގާފް އެކްސްކްލޫސިވްގެ މި ޕްރޮގްރާމަށް މަރުޙަބާ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ތިޔަބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ މޫސާ އަލި މަނިކް. މޫސާ އަލި މަނިކް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު މި ޕްރޮގްރާމަށް. ދެން އަޅުގަނޑުމެންގެ މި ސުވާލުތައް ބޮޑަށް ބައްޓަން ވެގެން މި ދަނީ ހުވަދު އަތޮޅަށް، ހުވަދު އަތޮޅުގަ މި މިހާރު ހުރި މަސައްކަތްތަކާ ކުރިއަށް ރޭވިފަ ހުރި ކަންތައްތަކާ ބެހޭ ގޮތުން. ދެން ފުރަތަމަ ސުވާލަކަށް އަޅުގަނޑުމެން މި އިނީ، މިހާރު އާރްޑީސީ ފަރާތުން ހުވަދު އަތޮޅުގަ މި ކުރިއަށްދަނީ ކޮންކޮން މަސައްކަތްތަކެއްތޯ، ބޮޑެތި މަސައްކަތްތަކުގެ ގޮތުގަ؟ މި އަޅުމެން އެންމެ ފުރަތަމަވެސް ގާފް ނިއުސް ދެއްތޯ، ގާފް ނިއުސްގެ ފަރާތުން އަޅުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން އިނގޭތޯ. ދެން ތިބޭފުޅުން ތިކުރައްވާ މަސައްކަތް އަޅުމެން ވަރަށް ބޮޑަށް ބަލައިގަންނަން. ގާފް، ހުވަދު އަތޮޅުގަ އަޅުމެން އާރްޑީސީގެ ފަރާތުން މިވަގުތު މައިގަނޑަކަށް ދަނީ ދެ ޕްރޮޖެކްޓެއް. އެއްކަމަކީ ގާފްދާލު ތިނަދޫގަ އަޅުމެން ކުރިއަށް މިގެންދާ ލޭންޑްސްކޭޕިން ޕްރޮޖެކްޓް. އެ މަސައްކަތާ ދެން އޭގެ އިތުރަށް ގާފްދާލު ގައްދޫގެ މަގުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް. އެ ދެ މަސައްކަތް މިވަގުތު އަޅުމެން ކުރިއަށް މިގެންދަނީ. ދެން ތި ދެ މަސައްކަތުގެ އިތުރުން އެބަހުރިތޯ އަލަށް ފެށިގެންދާނެ އިތުރު މަސައްކަތްތަކެއް މި އަހަރު ތެރޭގަ؟ އަޅުމެން އުއްމީދުކޮށްގެން މިތިބީ މި އަހަރު ތެރޭގަ މި އަތޮޅު މި ތިނަދޫގެ ސެކަންޑް ފޭސް އެ މަގުތައް ތަރައްގީ ކުރުން. އެއީ އަޅުގަނޑުމެން ކުރާނެ މަސައްކަތެއް ގޮތުގަ ދެކިގެން އެ މަޝްވަރާތައް މި ވަގުތުވެސް އެބަ ކުރިއަށްދޭ. ހަމައެއާއެކީގަ ގާފް އަލިފް ވިލިނގިލީގެ އެ މަގުތަކުގެ އާބާތުރަ ފިލުވުން. އެއީވެސް މިހާރު މަޝްވަރާގަ އޮތް މަސައްކަތެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވިލިނގިލީގެ މަގުތަކުގެ ހާލަތު ފުދޭވަރަކަށް ރައްޔިތުންނަށް ތުރާ މިވަގުތު ޖެހިފަ އޮތީ. ދެން އެކަން ފިލުވާދިނުމުގެ މަޝްވަރާތައް މިވަގުތު އެބަ ކުރިއަށްދޭ. ހަމައެއާއެކީގަ ކައުންސިލާއެކީގަ، ވިލިނގިލީ ކައުންސިލާއެކީގަ އަޅުމެން މި މަޝްވަރާތައް ކުރިއަށް އެބަ ގެންދަން. އަދި އަތޮޅު ކައުންސިލާއެކީގަވެސް އެކަމުގެ މަޝްވަރާތައް އެބަ ކުރިއަށް ގެންދަން. އޭގެ އިތުރަށްވެސް އަޅުމެން އެބަ ކައުންސިލްތަކަށް އެހީތެރިވެދެން މަގުތަކާ ގުޅުން ހުރި، ދެން އަޅުގަނޑުމެންގެ ސްކޯޕް ވަރަށް ފުޅާވާނެ. މި މަގުތަކާ ގުޅުން ހުރި ކޮންމެ މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. މަގެއްގަ ވެއްޖިއްޔާ، މަގެއް އޮތް ރަށެއްގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ މަސްލަހަތު އެބަ އޮތް. އެހެންނަމަވެސް ދެން ކައުންސިލްތަކުގެ ބާރުވެރިކަން ހުރި މިންވަރާ، ވަސީލަތްތައް ހުރި މިންވަރަށް ބަލާއިރު އަދި ފަންނީ ގާބިލްކަން ހުރި މިންވަރަށް ބަލާއިރުގަ ކައުންސިލްތަކުން އެބަ އެދޭ އަޅުގަނޑުމެން ގާތުގަ މި މަސައްކަތްތައް މިގޮތަށް ކޮށްދިނުމުގަ ބައެއް ރަށްރަށުގެ މަގުތައް ބަލަހައްޓަދީ، މަގުތައް ލެވެލް ކޮށްލަދީ މިކަހަލަ ކުދިކުދި ކަންކަމެއް އެބަ އެދޭ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ކޮންމެ ކަމަކީ ހަމަ ފުދޭވަރެއްގެ ހަރަދެއް ހިނގާ ކަމެއް. އެއާއެކީގަ އަޅުގަނޑުމެން މި އެބަ މަޝްވަރާތައް ހިންގަން ފިނޭންސް މިނިސްޓްރީއާ އަދި ކައުންސިލްތަކާ އެކީގަ ކޮންކޮން ހައްލުތަކެއްތޯ އަޅުގަނޑުމެންނަށް ވެދެވޭނީ. ދެން އަޅުގަނޑުމެންގެ އެއްވެސް ވިސްނުމެއް ނޫން މިހެން ދެންނެވިޔަސް ކައުންސިލްތަކުގެ މެންޑޭޓުގެ ތެރެއަށް ވަނުމަކީ. އެ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ވެސް ނޫން. އަދި ބޭނުންވާ ކަމެއް ވެސް ނޫން. އެހެންނަމަވެސް ކައުންސިލްތަކުން އެހީތެރިކަމަށް އެދޭ ރަށްރަށުގެ ކައުންސިލްތަކާ އެކީގަ އަޅުގަނޑުމެން އެބަ އެ މަޝްވަރާތައް ގެންދަން. އިރާދަ ކުރެއްވިއްޔާ އޭގެ ގިނަ ކަންކަން އަޅުގަނޑުމެންނަށް މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ފެނިގެން ވެސް ދާނެ. ދެން ތި ވިދާޅުވި ކަންކަމުގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ އާރްޑީސީ ފުރަތަމަ އުފެދިގެން މި އައި ދުވަސްކޮޅުގަ މި އިކުއިޕްމަންޓްސްތަކުގެ، މެޝިނަރީތަކުގެ މި ދަތިކަން ހުރި ކަމަށް ވެހިކަލްތަކުގެ. ކިހިނެއްތޯ އެ ޗެލެންޖް މި އާރްޑީސީން ކިހިނެއްތޯ އެއާ މި ކުރިމަތިލަނީ؟ އަޅުގަނޑުމެންނަށް މި ކޮންމެ ކަމަކީ ހަމަ ޗެލެންޖް އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރަކުން ކުންފުނި އުފައްދަވާފަ އަޅުގަނޑަށް މި ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރުކަން ހަވާލު ކުރެވުނު އިރުގަ ކުންފުނީގަ ހުރީ އަޅުގަނޑު އެކަނި. ދެން އަޅުގަނޑަށް ލިބުނީ ކުޑަ ޕެން ޑްރައިވެއް. ދެން އޭގަ ހުރި މައުލޫމާތުތަކުގެ މައްޗަށް އަޅުމެން މަސައްކަތް ފެށީ ފުރަތަމަ ޓީމެއް އެކުލަވާލުން. މި ކަމަށް ގާބިލް ކުޅަދާނަ މި ސްޕީޑް ހުރި ޓީމެއް އެކުލަވާލުމުގެ މަސައްކަތް. ދެން އެކަން އިރާދަ ކުރެއްވީތީ އަޅުގަނޑުމެންނަށް ވަރަށް ކާމިޔާބު ގެންދެވިއްޖެ. ވަރަށް ޒުވާން ހަމަ ފަންނުވެރި، ހުނަރުވެރި، އިލްމީ ޓީމެއް މިވަގުތު އާރްޑީސީގަ އޮންނާނެ. ރާއްޖޭގެ މަގު ހަދަން ދެން ކުޅަދާނަ ހުރިހާ އެންމެން އަޅުގަނޑުމެން އަތުގަ އެބަ ތިއްބޭ ބުންޏަސް އެ ނުވާނެ ދޮގަކަށް. އެވަރުގެ ގަދަ ޓީމެއް އަޅުގަނޑުމެންނަށް އުފެއްދިއްޖެ. ދެން އޮތީ ވެހިކަލްތައް. ތެދެއް އަޅުގަނޑުމެންނަށް ހަމަ އެއީ އުނދަގޫވި މައްސަލައެއް. އަދިވެސް އެ ދަތިކަން އެބަހުރި. އެހެން ނަމަވެސް، އެމްއާރްޑީސީ އުވާލެވި، އަދި އޭގެ ފަހުން އެމްއާރްޑީސީގެ ވެހިކަލްތައް ޕްލޭނިން މިނިސްޓްރީގެ ދަށަށް ގެންދެވި، އެ ޕްލޭނިން މިނިސްޓްރީން ރަށްރަށުގަ ހުރި ވެހިކަލްތައް ކައުންސިލްތަކާ ހަވާލު ކުރެވި، މިކަހަލަ އޮޅުން ބޮޅުންގަނޑެއްގެ ތެރޭގަ ހުރިއިރު، އަދި ހާއްސަ ގޮތެއްގަ މި ވެހިކަލްތައް ހުރިއްޔަކީ އެއީ ކޮންތާކު ހުރި ކޯއްޗެއްކަން އެނގޭ ހާލަތަކުވެސް ނޫން. ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް މި ދެއްވާފަ ހުރި މުދަލުގެ ތެރޭގަ ހިމެނޭ ވަރަށް ގިނަ އެއްޗެއް އަދިވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ވީތަނެއް. އެކަމް ޕްލޭނިން މިނިސްޓްރީއާ އެކީގަ ޕަބްލިކް ވޯކްސް އެކީގަ އަޅުގަނޑުމެން އެބަ އައިޑެންޓިފައި ކުރުމުގެ މަސައްކަތްތައް ގެންދަން. ދެން އެއާ އެކީގަ މިހާރު އަޅުގަނޑުމެންގެ އަތުގަ މި ފުދޭވަރެއްގެ ވެހިކަލް އެބަ ހުރި، ގާތްގަނޑަކަށް ލިސްޓުގެ ދެބައިކުޅަ އެއްބައި އަޅުގަނޑުމެންނަށް ރަޖިސްޓްރީވެ ނިމިއްޖެ. ދެން މީގަ އެބަހުރި އަޅުމެން ހިޔާލު ތަފާތުވާ ބައެއް ކަންކަން މި ދެންނެވިހެން ކައުންސިލްތަކާ ހަވާލު ކުރެވިފަ ހުރިއިރުގަ އޭރުގެ މި ސަރުކާރުން އެކަން ކޮށްފަ އޮތް ގޮތުން، ދެން ކައުންސިލްތަކުގެ ވިސްނުން ހުރި ގޮތުންނާ އެކީގަ އަޅުގަނޑުމެންނާ އެބޭފުޅުންނާ އެއްބަސް ނުވެވޭ ބައެއް ކަންކަން އެބަހުރި. ދެން އެހެންނަމަވެސް، ހަމަނުޖެހުމަކަށް ނުގޮސް ވީހާވެސް ސުލްހަވެރިކަމާ އެކީގަ މި މަސައްކަތް ގެންދިޔުން، އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެންނަށް މި ނުވެވޭނެ ވަރު ކަމެއް ނޫން. މަޝްވަރާގެ މަތިން އަޅުމެންނަށް ހައްލު ހޯދޭނެ. ދެން އެއާއެކީގަ އަޅުގަނޑުމެން ހަމައެކަނި މި ލިބިފަ ހުރި ކުރީގެ ވެހިކަލްތަކަށް ޑިޕެންޑްވެގެން ހުއްޓާލަން ތިބެނީކީވެސް ނޫން، ނިދާފަ ތިބެނީކީވެސް ނޫން. އަޅުގަނޑުމެން މިހާރު އެބަ ގެންދަން އާ ވެހިކަލް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ކެޕޭސިޓީ އިތުރު ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން އާ ވެހިކަލްތައް ހޯދުމުގެ މަސައްކަތް. ދެން އެއާއެކީގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ޖޫންގެ ކުރިން އެ ފުރަތަމަ ކުއާޓާ ނިންމާ ދެވަނަ ކުއާޓާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކެޕޭސިޓީ އިތުރު ކުރެވި އާ ވެހިކަލްތައް އަޅުގަނޑުމެންނަށް މި މަސައްކަތުގެ ތެރެއިން އިތުރު ކުރެވިގެން ދާނެ. މިވަގުތުވެސް ދައްޗެއް އެއީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ހުއްޓިއެއް ނުތިބޭ. އަޅުގަނޑުމެންގެ ޓީމަކީ ހުއްޓި ތިބޭ ކަހަލަ ޓީމެއް ވެސް ނޫން. އެއަށްވުރެ ޒުވާން ޖޯޝް ހުރި ޓީމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހުރި ވަސީލަތަކާ އެކީގަ ކުރިއަށް ދިޔުމުގެ ރޫހު ހުރި. ދެން އާރްޑީސީ ކޮންމެ ސްޓާފަކީ ވެސް ހަމަ އެ ވިސްނުމުގަ ހިތާ އަތާ އެއްގޮތަށް މަސައްކަތް ކުރާ ބައެއް. އެހެންވީމަ މި ތިބޭފުޅުންނަށް ބައެއް ރަށްރަށުން ފެނިވަޑައިގަންނަވާނެ މި ހަމަ އަތުން މި މެޝިނަރީ ބޭނުންކޮށް ކުރަންޖެހޭ މަސައްކަތްތައް އަތުން ކުރައްވާތަން ވެސް. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މިދެންނެވި ލިބިހުރި ވަސީލަތަކާ އެކީގަ މަސައްކަތް ނުހުއްޓި އަޅުގަނޑުމެންނަށް ހަވާލުވެ މަސައްކަތް މުއްދަތުގެ ތެރޭގަ ނިންމުން. އެހެންވީމަ އެ ވިސްނުމުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ސްޓާފް އެބަ މަސައްކަތް ކުރައްވާ. ދެން ވެހިކަލްތަކުގެ ހުރި ދަތިކަން އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ވަރަށް އަވަހަށް ހައްލު ކުރެވިގެން ދާނެ. ދެން އެއާއެކީގަ އަދި ސްޕީޑު އެތައް ގުނައެއް އިތުރުވެގެން ދާނެ. ދެން ދެންމެ ތި ފާހަގަކުރި ފަދަ ޕަބްލިކް ވޯކްސް މި އާރްޑީސީ ހަމަކުރި މިކޮޅުގަ މި ގއ. ތިނަދޫގަ މި ޕަބްލިކް ވޯކްސް މި އޮންނަނީ އާރްޑީސީ މިހާރު އިހްތިސާސުގަ މި ހިމެނޭ މަސައްކަތްތައް ކުރުމަށް. އަދިވެސް ހަމަ މި ފެންނަނީ ބައެއް ފަހަރު ޕަބްލިކް ވޯކްސުން ވެސް މަސައްކަތް ކުރާތަން. ކިހިނެއްތޯ އުނދަގޫތަކެއް އެބަހުރިތޯ މި ޕަބްލިކް ވޯކްސް މި ދަންނަވާ އެއްޗަކީ އެއްވައްތަރެއްގެ މަސައްކަތް؟ ނޫން، އެއްވެސް އުނދަގުލެއް ނޫން. ދެން މި ޕަބްލިކް ވޯކްސް ބޮޑަށް މި މުނިސިޕަލް މަސައްކަތް ދެއްތޯ އެ ކުރައްވަނީ. ދެން އަޅުގަނޑުމެންނާ އެ ބޭފުޅުންނާ ވަރަށް ބޮޑަށް ވެސް ތަފާތު މަސައްކަތުގަ. އެއްބާވަތެއްގެ މަސައްކަތެއް ނޫން ހަގީގަތުގަ ކުރެވެނީ. މިސާލަކަށް މި އަޅުގަނޑުމެންނަކީ މަގުތައް ތަރައްގީ ކުރާ ބައެއް. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ދޭ ހިދުމަތެއް އެ މަގުތައް މި ތަރައްގީ ކުރުމަށް ފަހު މެއިންޓެންކޮށް ބެލެހެއްޓުން. ދެން އެ މުނިސިޕަލް ކައުންސިލްތަކުގެ މުނިސިޕަލް މަސައްކަތްތަކުގެ ތެރެއަކަށް އަޅުގަނޑުމެން ނުވަންނާނަމޭ. އަދި މި ވަންނާކަށް ބޭނުމެއް ވެސް ނޫނޭ. އެހެންނަމަވެސް ކައުންސިލްތަކުން އެފަދަ އެހީތެރިކަމަކަށް އެދިއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެން އެ އެހީތެރިކަން ވެދޭނަން. ދެން ޕަބްލިކް ވޯކްސް އޮތުމަކުން އަޅުގަނޑުމެންނަކަށް ދައްޗެއް ވެސް ނޫން. މި ބައެއް ފަހަރު ވަނީ ފަސޭހަ. އެއީ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ބައެއް އެހީތެރިކަން އެބަ އެބޭފުޅުން އޮންނާތީ ވެސް ލިބޭ. އެކަހަލަ ފަސޭހަތައް ހުރި. އަނެއްހެން އެބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ މި ނޫޅޭ ފުށުއެރުންތަކެއް. ދެން އަނެއް މި އާރްޑީސީގެ ފަރާތުން މި 19 ޑިސެމްބަރު 2020ގަ މި ޝަވިޔަން މިލަންދޫގަ ބޭއްވި ރަސްމިއްޔާތެއްގަ އެބަ އިއުލާންކޮށްފަ އެބަ ރާއްޖޭގެ ފަސް ސަރަހައްދަކަށް އިންޓާންޝިޕް ފުރުސަތުތަކެއް ހުޅުވާލާނެ ކަމަށް. އޭގެ ތެރެއިން ކޮބާތޯ ހުވަދު އަތޮޅަށް ހުރި ފުރުސަތުތަކަކީ؟ އާރްޑީސީން އަޅުމެން ގެންދަނީ އިންޓާންޝިޕެއް ނޫން. އަޅުމެން ގެންދަނީ އެޕްރެންޓިސްޝިޕް. އެޕްރެންޓިސްޝިޕް. ދެން މީގަ ތަފާތަކީ އަޅުމެން މި ޕްރޮގްރާމް ގެންދާއިރުގަ ދެން ބޯޑުން މި ޕޭޕާއެއް އެބައޮތް ފާސް ކުރައްވާ. އުސޫލެއް މިކަން ކުރިއަށް ގެންދާނެ ގޮތުގެ އުސޫލެއް ވެސް އެބައޮތް އެކުލަވާލެވިފަ. މިހާރު އަޅުމެން އެ މަސައްކަތް ފަށައިގެން މި ދަނީ ކުރިއަށް. ދެން މީގަ މި އަޅުމެން މި ދެނީ މި ދާއިރާ އިން ތަމްރީނު ހޯދަން ބޭނުންވާ ފަރާތްތަކަށް ތަމްރީނުގެ ފުރުސަތު މި ދެނީ. ދޭއިރުގަ މި އަޅުގަނޑުމެންނާ އެކީގަ މި އެ ފުރުސަތަށް ބޭނުންވާ އެބަތިބި ކިޔަވައިގެން އަލަށް މި ދާއިރާއިން ނިކުންނަން ބޭނުންވާ ވަރަށް ގިނަ ކުދިން އެކްސްޕީރިއެންސް ނުލިބިފަ. އެހެންވީމަ އެތަން ފިލް ކޮށްލަ ދިނުން އެންމެ ބޮޑު ބޭނުމަކީ. އަދި އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ފަންނީ މީހުން އުފެއްދުން. ދެން މީގެ ތެރޭގަ މި ތަޖުރިބާއާ އެކީގަ އަޅުގަނޑުމެން ދޫކޮށްލާއިރުގަ ހަމަ ލިބޭނެ ހުރިހާ ތަނަކުން ގަބޫލުކުރާ ފެންވަރުގެ ސެޓްފިކެޓެއް. ދެން ހަމަ އެހެންމެ މީގަ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން ހަމައެކަނި އެމީހުންނަށް ތަޖުރިބާ ދިނުމުގެ ނަމުގަ ގެނެސް މަސައްކަތް ކުރުވަނީކީ ވެސް ނޫން. އެ ވިސްނުމަކު ވެސް ނޫން. އަޅުމެންނަށް އެނގޭ ރާއްޖޭގެ ހާލަތު އޮތްގޮތް. އަދި ހާއްސަކޮށް ޒުވާނުންނަށް ދިމާވެފަ ހުރި ދަތިތައް އަޅުމެންނަށް އެނގޭ. ކިޔަވައިގެން ނިކުންނަ ކުއްޖާއަށް ބޭނުންވާ ފުރުސަތުތައް ވެސް އަޅުމެންނަށް އެނގޭ. ދެން މިދެންނެވިހެން މި ޓީމަކީ، އާރްޑީސީގެ ޓީމަކީ ޒުވާން ޓީމަކަށް ވެފަ، މި ވަރަށް ފަސޭހައިން ދެނެގަނެވޭ. އަދި އެއްވިސްނުމަކަށް އަޅުގަނޑުމެންނަށް އާދެވޭ އެބަ މިކަހަލަ ކަންކަމުގަ ފުރުސަތުތައް މީހުންނަށް ފަހިކޮށްދިނުމުގަ. ދެން މީގަ އަޅުގަނޑުމެން މި އެކި ކެޓަގަރީތަކަށް ބަހާލައިގެން އެލަވަންސެއް އެބަ ދެން މި ޕްރޮގްރާމްގަ ބައިވެރިވާ. ދެން މި އެއް އަހަރުގެ ޕްރޮގްރާމެއް. އެހެން ނަމަވެސް 6 މަސް ދުވަހުން ވެސް އެ ފުރިހަމަ ކުރެވޭނެ. އަދި އެއާއެކީގަ އެއް އަހަރަށް ވުރެ އިތުރު ކުރަން ބޭނުންވެއްޖެ ހާލަތެއްގަ އެ ފުރުސަތު ވެސް ދޭނެ. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ އެލަވަންސަކާ އެކީގަ، ހަމަ ރަނގަޅު ވަރެއްގެ އެލަވަންސަކާ އެކީގަ، އެންމެ ދަށްކޮށް ވެސް އަޅުގަނޑުމެން އެލަވަންސްގެ ގޮތުގަ ކަނޑައަޅާފަ އިންނަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 4000، 4000، 5000، 6000 އެ ރޭންޖުގަ އަޅުގަނޑުމެން މި އެލަވަންސް ދީގެން ހަމަ ކުދިންނަށް ތަމްރީނު ދިނުމުގެ ޕްރޮގްރާމެއް ގެންދަނީ، އެކްސްޕީރިއެންސް ހޯދުމުގެ ޕްރޮގްރާމެއް ގެންދަނީ. ދެން ގާފް އަލިފަށް ގާފް ދާލަށް ހުވަދުއަށް ކޮބައިތޯ؟ އެ ދެއްތޯ ސުވާލަކީ. މި ބޯޑު ނިންމަވާފަ އޮތީ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް، ހުރިހާ އަތޮޅަކަށް، ހުރިހާ ރީޖަންއަކަށް ހަމަހަމަ އުސޫލުން އެކަން ގެންދަން. ދެން އެއާއެކީގަ ހަމަ ހުވަދޫގެ ޒުވާނުންނަށް އަދި މި ކިޔަވައިގެން މި މަސައްކަތުގެ ތެރެއަށް ނިކުންނަން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ އެ ފުރުސަތު އޮންނާނެ ބޮޑުކޮށް ހުޅުވިފަ. ދެން އަޅުގަނޑުމެންނަށް މުސްތަގުބަލަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ސްކޯޕް ވެސް ވަރަށް ބޮޑު. އަޅުގަނޑުމެންގެ މި މަސައްކަތުގެ ތެރޭގަ، މެންޑޭޓުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ ބްރިޖްތަކާ، ފާލަންތަކާ، ދާލަންތައް މަރާމާތުކޮށް، ތަރައްގީކޮށް ބެލެހެއްޓުމާ މި ހުރިހާ ކަމެއް ވެސް. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކަކީ އަޅުގަނޑުމެންނަށް މަސައްކަތް ގިނަވެ، މި ގިނަ ވަޒީފާތަކެއް އުފެދިގެން ދާނެ ދުވަސްތަކަކަށް ވާތީއާ އެކީގަ މި އަޅުމެން މި ހުޅުވާލާ ފުރުސަތުގަ އާރްޑީސީގަ ޖާގަ ވަރަށް ބޮޑަށް ފަހިވެގެން ދާނެ، ވަޒީފާގެ ފުރުސަތާ އަދި ކުރިއަރާ ދިޔުމުގެ ފުރުސަތާ މި ހުރިހާ ކަމެއް. ހަމަ ހުވަދޫގެ ޒުވާނުންނަށް ވެސް އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ، އަދި ހުވަދޫގެ ވަޒީފާއިން އެދިލައްވާ ފަރާތްތަކަށް ވެސް ދޭން ބޭނުންވާ މެސެޖަކީ، ހުއްޓި ނުތިއްބަވާށޭ، އަޅުމެންނާއެކީ ކުރިއަށް ދެވޭނެ. ދެން އަޅުގަނޑަށް އެނގޭ ދިވެހިންނަކީ ކިހާ ކޮލިޓީ ބައެއްކަން. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މިހާރު ހުރި މައްސަލަތަކީ ކޮބައިކަން. އަދި ހާއްސަކޮށް ޒުވާނުންނަށް، ޒުވާނުން ބާކީވެ މަގުމަތިވެގެން ދަނީ ކީއްވެގެންކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ދެން އަޅުގަނޑުމެންގެ ވިސްނުން އަބަދުވެސް އޮންނަ ކަމެއް މަގުމައްޗަށް ޒުވާނުން ގިނަ ނުކުރުން، އެމީހުންނަށް ފުރުސަތު ހޯދަދިނުން. އެގޮތުން އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މި ވަރަށް ބޮޑަށް ވަޒީފާގެ ފުރުސަތު އިތުރުކޮށް، އަދި މި ހާއްސަ ގޮތެއްގަ އާރްޑީސީއަކީ 100% ދިވެހިން ހިއްސާވާ، ދިވެހިންގެ މަސައްކަތުން ކުރިއަރާދާ ކުންފުންޏެއް ގޮތުގަ ހެދުމަކީ އަޅުގަނޑުމެންގެ އަމާޒު. މިވަގުތުވެސް މާލޭގަ ފިޔަވާ ރާއްޖޭގެ ރަށްރަށުގަ އަޅުގަނޑުމެން މި ހިންގާ ޕްރޮޖެކްޓްތަކުގަ ތިބޭނީ އެ ރަށަކަށް ނިސްބަތްވާ އެ ރަށެއްގެ ދިވެހި 100% މުވައްޒަފު. އަޅުގަނޑުމެންގެ ތަޖުރިބާ ވަރަށް ފޮނި. އަޅުގަނޑުމެންނަށް ފެނޭ، އަޅުގަނޑުމެންނަށް ދިވެހިން، މިހާރު މިއޮތް ވިސްނުން ދިވެހިންނާ އެކީ ކުރިއަށް ނުދެވޭނެ ކަމަށް ބައެއް ފަރާތްތަކުން މި ދެކޭ ދެކުން ބަދަލު ކުރެވިދާނެކަން އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވިއްޖެ. ދެން އަޅުގަނޑުމެން މި ދަތުރުގަވެސް ގައްދޫގެ ހަމަ އެ ތިބި ހަމަ ގައްދޫގެ ހާއްސަކޮށް ޒުވާނުންނާ ދެން ގައްދޫގެ ރައްޔިތުން އެ ތިބި އަޅުގަނޑުމެންގެ ސްޓާފުންގެ ގޮތުގަ. ތިނަދޫގެ ހަމަ އެގޮތަށް. ދެން އަޅުގަނޑުމެން މި ދަތުރުގަ ވަރަށް ބޮޑަށް ބަލާލިން އެ ބޭފުޅުންގެ ހުރި ޝަކުވާތަކަކީ ކޮބައިތޯ، ކަންބޮޑުވުންތަކަކީ ކޮބައިތޯ، މި ލިބޭ އެއްޗަކުން ދެކޮޅު ޖެހިގެން މީހަކަށް ނުދަރާ ދިރިއުޅެވޭތޯ. ދެން އެބަ ހުރި ބައެއް ކަންބޮޑުވުންތައް. އެ ކަންބޮޑުވުންތަކަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ހައްލު ހޯދަދޭނެ. އެހެންވީމަ، މީގެ އަޅުގަނޑުމެންނަށް މިހާތަނަށް މި ކުރެވުނު މަސައްކަތުގަ ދަސްވި އެއްޗަކީ، ތަމްރީނާ ތަޖުރިބާ ހޯދަ ދީފަ، މީހަކަށް ނުދަރާ ދިރިއުޅެވޭ ވަރުގެ މުސާރައެއް ލިބޭ ކަމަށް ވަންޏާމު، ދިވެހިންނާ އެކީގަ އަޅުގަނޑުމެން ކުރިއަށް ދިޔުން މާ ބުއްދިވެރިއޭ، މާ ފައިދާ ބޮޑޭ ކުންފުނިތަކަށް ވެސް. އެއީ އަޅުގަނޑަށް ފާހަގަވި ދިވެހިންގެ މަސައްކަތުގެ ކޮލިޓީ އެތައް ތަނަކުން ބޭރު މީހުންނަށްވުރެ ރަނގަޅު. އަޅުގަނޑުމެން އުފެއްދޭ އެއްޗެއް ވެސް ރަނގަޅު، ސްޕީޑް ވެސް ރަނގަޅު. މި އަނެއްކޮޅުން މި އަދި ހާއްސަކޮށް ރަށްރަށުން އެ ރަށެއްގެ ސްޓާފުން ބޭނުންކޮށްގެން އެ ރަށަކުން ސްޓާފުން ނަގައިގެން މަސައްކަތް ކުރީމަ އަޅުމެންނަށް ވާ ފަސޭހަތައް ވެސް މާ ބޮޑުތަން ރަނގަޅު. އެހެންވީމަ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ހުރި ރަށްރަށާ ނެތް ރަށްރަށުގެ ޒުވާނުންނަށާ އެހެނިހެން ފަރާތްތަކަށް ވެސް އެބަ ފުރުސަތުތައް ފަހިވެގެން ދޭ. އެހެންވީމަ ހުވަދުއަށް މި އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ ތެރޭ އެ ޖާގަ ބޮޑުކޮށްދޭނެ. ދެން ތި ވިދާޅުވި އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމްގެ ދަށުން ކޮންކޮން ދާއިރާއަކުންތޯ މި މީހުން ތަމްރީނު ކުރުމަށް ނިންމާ؟ ޖުމްލަކޮށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ގެންދާނަން މި މަސައްކަތުގަ ހިމެނޭ ހުރިހާ ދާއިރާއެއް. އާރްޑީސީގެ އޮފީހުން ފެށިގެން ގޮއްސަ ސައިޓްތަކުގެ މަސައްކަތާ ހިސާބަށް އަޅުމެން ބޭނުންވާ ވަރަށް މީހުން އުފެއްދުމުގެ ޕްރޮގްރާމް ގެންދާއިރުގަ ހަމަ ވަކި ދާއިރާއެއް ނޫން. އާރްޑީސީގެ މަސައްކަތުގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ދާއިރާއަކުން އެ ތަމްރީނު ލިބިގެންދާނެ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަވާ އެންމެ ބޮޑު އެއްކަމަކީ، އާރްޑީސީގެ ޕްރެޒެންސް މި އަތޮޅުގަ އޮތްނަމަވެސް، އާރްޑީސީއަށް ވަކި އޮފީހެއް މި ކަހަލަ ތަނެއް ޖާގައިގެ ދަތިކަން ވަރަށް ބޮޑަށް ހުރިކަމަށް ފާހަގަކުރޭ. ކޮބާތޯ އެ ކަންކަމަށް ކުރިއަށް އޮތް ތަނުގަ ވިސްނާފަ ހުރި ގޮތެއް؟ އަނެއްހެން ޖާގައިގެ ދަތިކަން އޮތީއަކީ ނޫން. ދެން މިވަގުތު ވަރަށް ކުޑަ ޕްރޮޖެކްޓެއް ތިނަދޫގަ ދަނީ. އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބަހާލެވިފަ އޮތީ ވަރަށް ބޮޑަށް ލާމަރުކަޒު ކޮށްގެން، ދިވެހިރާއްޖޭގެ، މުޅި ދިވެހިރާއްޖެ ފަސް ސަރަހައްދަކަށް ބަހާލައިގެން، އެ ފަސް ސަރަހައްދުގަ އަޅުގަނޑުމެންގެ އޮފީސްތަކާ ސެޓަޕްތައް ގާއިމް ކޮށްގެން، އެ ސަރަހައްދުތަކުން އެ ސަރަހައްދެއްގެ ހިނގާ ޕްރޮޖެކްޓްތައް މެނޭޖްކޮށް ކުރިއަށް ގެންދާ ގޮތަށް. ދެން އެނގިވަޑައިގަންނަވާނެ ގާތްގަނޑަކަށް މި އަޅުމެންގެ ކުންފުނީގެ އުމުރުން އެއް އަހަރު ވެގެން ދިޔައިރު، 6 މަސް 7 މަސް މިދިޔައީ އަޅުމެންނަށް ހަމަ އެއްކޮށް މަސައްކަތް ހުއްޓާލާ ތިބެން ޖެހުނު. ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ހަގީގަތުގަ މަސައްކަތް މި ކުރަނީ. އަދި ކިރިޔާ އަޅުގަނޑުމެންނަށް އަޅުމެންގެ ޕްރޮގްރެސް ދެއްކޭ ވަރުވީ. ކިރިޔާ މަސައްކަތާ އުޅެވޭ ވަރުވީ. އެހެންވެ، މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ކައުންސިލްތަކާއެކީގަ ކުރަންޖެހޭ މަޝްވަރާތައް ވެސް ނުކުރެވި އޮތީ. އެ ދަތުރުތަކާއެކީގަ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ފެނި ދެނިވެ ކޮށްލަންޖެހޭ ބައެއް މަޝްވަރާތައް ހުރޭ. އެއާއެކީގަ މަޑުޖެހިފަ އޮތުމަށްފަހު މިހާރު މަސައްކަތް ފަށައިގަނެގެން ކުރިއަށް ދާއިރުގަ މި ތިނަދުއަކީ މި ސަރަހައްދުގެ ރީޖަނަލް އޮފީސް އަޅުގަނޑުމެން ގާއިމް ކުރާނެ ރަށުގެ ގޮތުގަ ކަނޑައެޅިފަ އިނީ. ދެން އޭގެ އިތުރަށް އަދި މި އެހެން ކޮންމެ ރަށެއްގެ ވެސް ހަމަ އެރަށަކުން އެދޭ މިންވަރަށް، އެރަށެއްގެ މަގުތައް ބެލެހެއްޓޭ މިންވަރަށް މިދެންނެވިހެން ކައުންސިލްތަކަށް އެހީތެރިވެ ދިނުމުގަ އެ ވަރުގެ އޮފީސް ސެޓަޕްތަކެއް އެބަ ގާއިމް ކުރެވޭ. އަދި ސަބް ރީޖަން ތަކާ އެއްޗެހި ހަމަ މި ސަރުކާރުގެ ޕްލޭނާ އެއްގޮތަށް އެބަ ގާއިމް ކުރެވޭ. ދެން އެ މަސައްކަތް ހިންގަން ހުރި ދަތިތައް އަޅުގަނޑަށް ހީވާގޮތުން މިވަގުތު ނިމިއްޖެ. ދެން އޮތީ އަޅުގަނޑުމެންނަށް އެއްބަސްވުމަކަށް އައިސް މިކަންކަން ތަންފީޒު ކުރަން ފެށުން. އަޅުމެން ޕޮލިސީ ލެވެލްގަ ނިންމަންޖެހޭ ކަންކަން މިވަގުތު ހުރީ ނިމިފަ. ދެން ޖާގައިގެ ދަތިކަން ރަށްރަށުގެ ބިމުގެ ޖާގަ ހުންނަ މިންވަރެއްގެ މައްޗަށް އަސްލު އޮންނަނީ. މިސާލަކަށް މި ތިނަދޫގަ ވެއްޖިޔާމަ އަޅުގަނޑުމެންނަށް މިވަގުތު ވަގުތީ ބިމެއް ގޮތުގަ އެބައޮތް ބިމެއް ދައްކަވާފަ. ދެން އަދި އަޅުގަނޑުމެން މި ކުރެވޭ މަޝްވަރާތަކުގެ ތެރޭގަ ބައެއް ކަންކަމަށް އަދި އެއްބަސް ނުވެވި ހުއްޓެއް ކަމަކު ޖުމްލަކޮށް އެއްބާރުލުން ހަމަ ލިބެމުން ދަނީ. ދެން މިސާލަކަށް ތިނަދޫހާ ބިން ބޮޑެއް ނޫން ހުރިހާ ރަށެއް. ކުދި ކުދި ރަށްރަށް ހުރޭ ހަމަ ބިން ފުރިފަ ހުންނަ. އެކަހަލަ ރަށެއްގަ ވެއްޖާމަ ދެން އަޅުގަނޑުވެސް ގަބޫލު ކުރަން އެތަންތަނުން އަޅުގަނޑުމެން އެދޭ މިންވަރަށް ޖާގަ ނުލިބޭނެކަން. އެހެންވީމަ މި އޮފީސް ސެޓަޕްތަކާ އެއްޗެހި ގާއިމު ކުރުމުގަ މި އަޅުމެންގެ ބޮޑެތި ޕްރޮޖެކްޓްތައް ހިނގާ ހުރިހާ ރަށެއްގަ މިވަގުތު ހަމަ އޮފީސްތައް ވެސް ހުންނާނެ ގާއިމު ކުރެވިފަ. ދެން މި އަތޮޅުގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ތިބޭފުޅުންނަށް އަޅުމެން މި މަސައްކަތްތައް ހިނގާގަތީމަ ފެނިގެން ދާނެ އަޅުމެންގެ މި ވިސްނުން ހުރި ގޮތެއް އަދި އޮފީސްތައް ވެސް ފެނިގެން ދާނެ. ދެން މިހާރު ވަގުތުވެސް ކުޑަތަން ވެފަވުމާއެއްކޮށް ކުރުކޮށްލާނަން. ދެން އިތުރު ކަމެއް ފާހަގަކުރަން ބޭނުންތޯ؟ ދެން ހަމަ މައިގަނޑަކަށް އަޅުގަނޑު ފާހަގަކުރަން ދެން މި އަތޮޅުގަ މި ތިބޭފުޅުންނާއެކީގަ މިހެން ބައިވެރިވެލެވޭ ކަމަކީ ދެން ވަރަށް އުފާވެރި ކަމެއް. ދެން މި އަތޮޅުގެ ޒުވާނުން އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް ދަންނަން، ހަމަ ވަރަށް ގިނަ ރައްޓެހިން އުޅޭނެ. ދެން އަޅުގަނޑަށް ފާހަގަވެފަ އޮންނަ ކަމެއް އެ ފުދޭވަރަކަށް މަސައްކަތްތެރި ހިތްވަރު ހުރި ޒުވާނުން ތިބީ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ކޮންމެސް ވަރަކަށް ގޯޅި އެޅި ގޮއްސަ ތިބި ޒުވާނުންނަށް ވެސް އަޅުން ދޭން ބޭނުންވާ މެސެޖަކީ، އެހާ ބޮޑަށް މާޔޫސް ނުވާނެ. މި އަޅުގަނޑުމެން މި ޒުވާނުން، ހާއްސަކޮށް ހަމަ ޒުވާނުން، އެއީ އަޅުގަނޑުމެންނަށް މުޖުތަމަޢަށް ބޭނުންތެރި ބަޔަކަށް ހެދުމުގަ އަޅުގަނޑުމެން ތަފާތެއް ނުކުރާނަމޭ، ކުށެއްކޮށްފަ އަދި އޮތީ. ނޫނިޔާމު މި ހަޔާތުގަ ކޮންމެސް ހިސާބެއް ކޮންމެސް ކުންޏެއް ޖެހިފަ އޮތީ. އޭގެ މާނައެއް ނޫނޭ، މާޔޫސްވާން ޖެހޭ ވަރު ކަމެއް ނޫނޭ އެއީކީ. ހަމަ ހިތްވަރާ އެކީގަ އަޅުގަނޑުމެންނާ އެކީގަ ކުރިއަށް ވަޑައިގަންނަވާ އަންނާށޭ. ގައިމުވެސް މި އާރްޑީސީގެ ދޮރު ހުންނާނެ ވަރަށް ބޮޑަށް ޒުވާނުންނަށް ހުޅުވިފަ. އަޅުގަނޑަކީ ވެސް އަދި އިރާދަކުރެއްވީތީ ޒުވާނެއް. އެހެންވީމަ، މި ވަރަށް ބޮޑަށް އެނގޭ ރާއްޖޭގެ ޒުވާނުންގެ އިހުސާސްތައް ހުރި ގޮތް. ދެން އެހެންވީމަ، ހުވަދޫގެ ޒުވާނުން އާރްޑީސީއާ އެކީގަ ހަމަ ރަނގަޅު މުސްތަގުބަލެއް ބިނާ ކުރެވޭނެ. އަޅުގަނޑުމެންނާ ބައިވެރިވެގެން އަޅުގަނޑުމެންގެ މި މަސައްކަތުގެ ތެރޭގަ ހަމަ ރަނގަޅު މުޖުތަމަޢަށް ބޭނުން ހިފޭ ބަޔަކަށް ވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ދޭނަން. އެއީ މިދެންނެވިހެން ވަކި ތަފާތެއް އަޅުގަނޑުމެން ނުކުރާނަމޭ، މި ހުރެދާނެ މިދެންނެވިހެން. ހަމަ ވަރަށް ގިނައިން އަޅުގަނޑާ ކުރާ ސުވާލެއް އެ ތިމަންނަގެ މިވެނި ކަހަލަ ރެކޯޑެއް އޮންނާނެ ކުރީގަ. މި ހަމަ މިކަމަށް އަޅުގަނޑު ބޭނުން ހާއްސަކޮށް އަލި އަޅުވާލަން. އަދި މިހާރު މި ޕެންޑެމިކާ ގުޅިގެން މާލެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެނުނު ބައެއް މަންޒަރުތަކާ އެކީގަ އަޅުގަނޑު މި ދަންނަވަނީ. ވަރަށް ބޮޑަށް ބާކީވެ، އަޅާނުލެވި، އާއިލާތަކުން ވެސް އަޅާނުލެވި ހަމަ ދޫކޮށްލައިފަ ތިބި ޒުވާނުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ނޫސްތަކުން ވެސް ދެކުނީ. އެހެންނަމަވެސް، އޭގަ ދެން ބޮޑަށް ހުރީ ހަމަ މާޔޫސްކަން، ދިރިއުޅުމުގެ މާޔޫސްކަން، ހާސްކަން. އެ ހުރިހާ ކަމެއްގެ ތެރޭގަ ތާށިވެފަ ތިބި. އޭގެން ނިކުންނަން ބޭނުންވާ ވަރަށް ގިނަ ޒުވާނުން އަޅުގަނޑާ ވެސް ދިމާވި. އެހެންވީމަ އެމީހުންނަށް ވެސް އަޅުގަނޑުމެން އެބަ މީގެ ތެރެއިން ޖާގަ ދެމޭ. ބާކީވެގެން އުޅުމަކީ އެއީ ހައްލެއް ވެސް ނޫން. އެހެންވީމަ އަދި ބާކީ ކުރުމަކީ ވެސް ހައްލެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ތެރެއަށް މި ދޮރުން އެތެރެ ވަޑައިގެން ހަމަ ހިތްވަރާ އެކީގަ އުޅެލާފިއްޔާމު އާރްޑީސީ ކޮންމެ ހިސާބަކަށް ވެސް ހިތްވަރު ހުރި ޒުވާނެއް ވެއްޖާމަ ދެވޭނެ. އެކަން މިއަދުވެސް އާރްޑީސީ މާލޭން ވެސް ފެނިގެންދާނެ، އެހެން ދިމަދިމާލުން ވެސް ފެނިގެންދާނެ. އެހެންވީމަ މި އަޅުގަނޑު ގޮވާލަން ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުގަނޑުމެންނާ އެކީގަ ކުރިއަށް ދާން ބޭނުންވާ އެންމެނަށް އަޅުގަނޑުމެންގެ ދޮރުތައް ހުރީ ހުޅުވިފަ. ދެން ކޮންމެއަކަސް ޒުވާނުންނަށް ވަރަށް އުއްމީދީ، ވަރަށް އުފާވެރި ހަބަރެއް ތި ދެއްވީ. ދެން އަޅުގަނޑުމެން ޓީމުން ކޮންމެއަކަސް ހަމަ ތި މެސެޖު ހަމަ ޒުވާނުންނާ، މި ހުވަދުއަތޮޅުގެ ޒުވާނުންނާ ހަމަޔަށް ހަމަ ފޯރުކޮށްދޭނެ އިރާދަކުރެއްވިއްޔާ. ދެން މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.